తమిళనాడు తూత్తుకుడి తీరంలో భారీ ఈదురుగాలులకు ఒక పడవ పూర్తిగా మునిగిపోయింది. పడవలో ప్రయాణిస్తున్న 7 మత్స్యకారులు త్రుటిలో ప్రమాదం నుంచి బయటపడి ప్రాణాలు కాపాడుకున్నారు. పడవ మునిగిపోవడాన్ని ముందుగానే గమనించిన సుగిర్ధన్ మరో 6 సిబ్బంది వెంటనే సముద్రంలోకి దూకి సమీపంలోని ట్రావెలర్ పడవను గట్టిగా పట్టుకుని ప్రాణాలు కాపాడుకున్నారు. అదే సమయంలో సముద్రంలో చేపల వేట కోసం వచ్చిన యాంత్రిక బోటు సిబ్బంది వారిని గమనించారు. వెంటనే 7 సురక్షితంగా తమ పడవలోకి ఎక్కించుకున్నారు. పడవ యజమాని సుగిర్ధన్ తన స్నేహితులు 6 కలిసి 2 రోజుల క్రితం చేపల వేట నిమిత్తం సముద్రంలోకి వెళ్లినట్లు స్థానికులు తెలిపారు. என்ன பண்றது?